네, 여러분 반갑습니다. 에러입니다. 어제 구글 I.O.에 직접 참석을 해서 키노트를 듣고 다양한 체험을 해봤었는데 그 와중에 지금 SNS를 통해서 정말 많은 사람들이 동영상과 소리를 함께 생성하는 이 Veo3 엄청난 영상들이 쏟아지고 있습니다. 그 어느 영상 생성 AI 때보다 역대급으로 많이 쏟아지고 있는데 관련해서 궁금한 점이 많으시다고 얘기도 해주고 계시고 그래서 뭐 얼마나 대단한데 라는 예시를 보여드리기 위해서 지금 생성한 영상에 대해서 한번 같이 살펴보고 함께 놀라워하고 어느 정도 되는 건지 늘 말씀드리지만 이렇게 해서 AI 경쟁은 구글이 짱이야, 비디오 생성은 구글이 이제 끝냈다 이렇게 얘기를 하려는 게 아니라 현재 기술 수준이 이렇게까지 많이 발전했다라는 걸 느껴보자라고 하는 거니까 한번 살펴보면 좋을 것 같습니다. 그럼 한번 가보시죠. 지금 보시는 거는 요리한 장면인데 아주 옛날 스타일로 한 거거든요. 이거 완전 그 사운드 트랙, 웃음 트랙까지 전부 다 AI로 다 생성을 해준다라는 거예요. 이것도 지금 예전에 도쿄 80년대 스타일로 딱 프롬프트를 넣은 건데 음악 느낌이라던가 편집 같은 것들을 정말 뭐 저런 것까지 학습을 하니까 저런 게 나오겠죠. 이제 이런 비디오는 프롬프트를 넣어가지고 생성을 하면 된다는 겁니다. 심지어 이게 오디오까지 합쳐지면 좋은 게 뭐냐, 영상에서 표현하는 저런 편집 느낌과 싱크가 맞추어진 오디오가 나온다는 거죠. 이 랩하는 것도 Veo3 Groove 진짜 잘하죠. 랩도 엄청 잘하고 아인슈타인도 이는 MC 스퀘어 관련해서 이렇게 랩을 합니다. My mind is space time. 야, 이제 이런 거는 자, 콘텐츠 크리에이터 저 같은 사람들도 많이 사라질 것 같아요. 저도 분발해야겠습니다. 종입에 물 떠내려가는 거 이런 것들 그냥 자연의 소리잖아요. 저런 것도 이게 싱크가 진짜 잘 맞아요 보니까. 그리고 요리하는 것도 이게 그 어떤 그 재료에 따라서 어떤 느낌, 소리 같은 것들 들어보시죠. 야, 진짜 엄청납니다. 그리고 좀 더 어려운 거, ASMR이네요. 저게 죄송합니다. 제가 방금 일어나가지고 키보드에 저 느낌이 저 싱크, 터치 키보드 스트로크 던지는 저거랑 딱 싱크가 맞춰서 소리가 난다라는 것도 참 하나하나 케어해 줄 필요 없이 만들어준다라는 거. 영화의 한 장면 같은 것도 이것도 카메라 앵글 바뀌는 거 보세요. 저거 다 맞춰가지고 소리가 생성된다. 뒤에 뮤직 깔리는 것도 그렇고. 이게 AI가 통째로 생성했다라고 믿겨지십니까? 엄청난데요. 와우. 하사비스 구글 딥마인드 CEO가 이 얘기도 했죠. 그 물리 AI, 월드 모델을 만들고 싶다. 그게 또 이제 영상에서도 시작하는 부분들이 있지 않겠습니까? 영상을 계속 학습을 하다 보면은 걔네들의 어떤 물리적인 특성을 비주얼리 이해를 하는 거예요. 근데 이제 사운드까지 엮이니까 조금 더 정보가 탄탄하게 학습이 될 거고 그러한 것들이 또 생성 많이 되겠죠. 참, 저런 것까지 참, 저 머리 끝에 저 뭉친 저 느낌까지도 다 하는 거 보이십니까? 젠지 슬랭 이래가지고 저 설명해 주는 것들을 이제 시니어 분들이 듣고 계신 부분인데 네, 이런 것도 생성돼요. 마인크래프트로 보이죠? 알아서 이렇게 만들어 준다라는 겁니다. 마인크래프트 느낌으로 중계를 하는 느낌으로. 저렇게 감정이 섞인 오디오도 함께 얘기를 할 수 있다라는 거죠. 이것도 즉석으로 I'm a venture capitalist. 진짜 대단합니다. 저 립싱크가 진짜 엄청나고 이게 한꺼번에 저 비디오로 노래를 부른 부분과 같이 악기도 나온다는 거. 코드 잡는 것도 보세요. 맥도날드 맥드라이브 앞에
맥드라이브 하는 모습. 영국판이라고 볼까요? 텅 트위스터라고 하죠? 간장공장 공장장. 그래서 오른쪽에 아름다운 여자분이 엄청 좋아하고 계십니다. 게임에 나오는 이런 부분들도 진짜 대단하다. 와우, 떨어져서, 타이타닉이 지금 빙산에 이렇게 날아가서 부딪히는 것들을 이제 스탠딩 코미디 같은 것도 금방 이렇게 만들어질 수 있고요. 이렇게 관객들도 이렇게 나오는 거. 다 이해를 한다라는 거죠, 학습을 하면은. 야, 고릴라 댄스. 한 명 한 명 움직임 좀 보세요, 다 같이. 저 이렇게 랜덤니스를 가지고 있으면서 군중이 같이 춤추는 모습을 굉장히 잘 표현해요. 뚱뚱뚱뚱뚱뚱뚱. 이거는 치킨 랩인가요? 빠빠빠빠빠빠빠. 진짜 별의별 거 다 만들 수 있을 것 같아요. 현실에서 없는 것도. 이걸로 그냥 콘텐츠 해도 되겠네요. 제가 뭐 기술 이런 거 안 하고 이렇게 재밌는 것들을 바로바로 만들 수 있으니까 또 얼마나 많은 이런 AI 콘텐츠가 나올지 예상이 되는 부분들이 있습니다. 진짜 뮤직비디오 같죠? 옛날 스타일의 이런 것들 되게 마이크가 떨어졌다 따라 했을 때에 떨어졌다가 나왔을 때 그런 볼륨 조절. 참 진짜 신기합니다. 화면 전환도 그렇고 저 리듬 타는 것도 그렇고. 야, 이건 또 뭐야? 랩 배틀하네요. Check my neck. 진짜 대단하다. We can talk. 소리가 난다라는 거를 여러 가지 상황에 따라 하는데 이 배경음도 잘 들어보세요. Yes, it is very good. It's very fun. Yes. We can talk. Yes. We can talk. We can talk. We can talk. 진짜 대단합니다. We can talk as cartoons. This is amazing. Imagine all the narrative possibilities. We can sing talk. Let's talk. So, what do we... Do you think we are in Veo 3? We're in Bear 3. cannot tell, does it matter? 구분 안 되면은 상관없다 이런 얘기도 하고. Do you think we are in Veo 3? 진짜 영상 생성 AI 1년 전 생각나십니까? 그리고 2년 전 생각나십니까? 스파게티 막 3년 전. Do you think we are 정말 in 많이 Veo 3? 발전했네요. 무섭습니다. 이제 말이 들어와가지고 예, 자기 먹고 싶은 거 이렇게 내주는. Sure. 사실 현장에서도 BO3를 발표할 때 사람들의 환호성이 굉장히 컸던 것 같아요. 사람들이 진짜로 BO2 때도 놀랐는데 BO3를 벌써? 근데 오디오도 생성해주네? 그런 다음에 플로우라고 영상을 생성하게 해주는 플랫폼까지 만들었네? 이렇게 하면서 많이 기대를 한 부분들이 있었는데요. 간단하게 한번 살펴보면서 현재의 동영상 생성 AI 수준이 그리고 구글의 BO3가 어느 정도 수준인지 빠르게 한번 훑어보았습니다. 저는 꼭 이제 공항으로 가야 되기 때문에 편집하면서 업로드 후에 이 탑승하도록 하겠습니다. 지금까지 실리콘밸리에서 에러였습니다.